안녕하세요, 영문정입니다. 이 추운 겨울에 이 벽난로 앞에 딱 앉아가지고 이 가족과 행복한 시간을 보내는 이제 그런 로망이 있으신가요? 단독주택을 원하는 분이시라면 이런 걸 꿈꾼 분들도 많으실 텐데요. 이 벽난로는 진짜 이거 모르고 설치하면은 100% 후회합니다. 저는 집 짓고 지금 3번째 겨울을 이제 보내고 있는데요. 유럽식 벽난로를 제가 실제로 사용을 하면서 직접 느낀 점들을 솔직하게 한번 이야기해 볼게요. 먼저 제일 중요한 것부터 말씀드릴게요. 이 벽난로는 합리적인 소비는 아닙니다. 합리적인 소비는 뭘까요? 내가 쓴 돈만큼 값어치를 하는 거겠죠. 저희 집에 설치한 거는 이제 유럽산 벽난로인데요. 이 제품비, 설치비 다 하니까 거의 뭐 한 돈 1,000만 원 나오더라고요. 비싸죠. 그럼 싼 거 하면 되잖아 라고 하실 수도 있겠지만 싸고 좋은 건 없죠. 저는 벽난로가 이제 불을 직접 다루는 제품이기 때문에 안정성하고 이제 장작 효율성이 무조건 좋아야 된다고 생각했어요. 그리고 기왕이면 사용성도 좋아야 되고요. 그래서 이 비싼 벽난로를 설치하려면은 쓴 돈만큼 이 난방비를 뽑아야 될 거 아니에요. 그죠? 근데 막상 써보니까 그게 쉽지가 않습니다. 이 경제적인 것만 생각을 해보면 가스비는 상당히 아낄 수는 있어요. 저희 집은 이제 벽난로를 같이 사용을 해가지고 난방을 하면 가스비가 30에서 한 50% 정도까지 아끼는 것 같아요. 겨울철 한 달에 이제 평균 약 한 20만 원 정도 가스비를 아끼더라고요. 그러니까 1년에 5개월 정도 쓰니까 100만 원 정도 난방비를 아낄 수 있다는 계산이 나옵니다. 와, 1년에 100만 원이면 이제 꽤 많이 아끼는 것 같죠? 하지만 반전이 있어요. 장작비가 너무 비싸요. 제가 작년 재작년 사용을 한 거 보니까 1년에 2세제곱미터, 그러니까 2루베 정도만큼은 필요한데 이게 50만 원이에요. 장작비가. 꽤 비싸죠. 내가 산에 가가지고 나무 해올 수도 없고. 난방비는 조금 아끼긴 하지만 나무 장작비는 거기에 추가로 더 쓰게 되니까 결국 1년에 이제 50만 원 정도 아끼는 셈이 되더라고요. 저한테는요. 그러니까 한 20년 정도는 이걸 적극적으로 써야 그때부터 이제 본전이라는 거죠. 그냥 그 돈으로 가스보일러 좀 더 돌리고 편안하게 지내면서 차라리 난방비 좀 더 쓰는 게 나을까요? 아니면 장작 준비하고 뭐 수고와 관리를 다 해가면서 20년을 써야지 이제 원금 회수가 되는 벽난로를 쓰는 게 맞는 걸까요? 이게 하지만 우리가 꼭 그렇게 합리적인 소비만 하는 건 아니잖아요. 저는 감성적인 부분이 사실 이 벽난로를 설치하게 된 큰 이유였어요. 그놈의 로망 때문에요. 이 집에 벽난로가 있으니까 이 겨울에 참 좋기는 해요. 불 피워놓고 앉아서 가만히 쳐다보고 있으면은 뭔가 좀 차분해지고 따뜻한 이제 그런 느낌이 아파트와는 다른 그 라이프 스타일을 가지고 있다는 실감이 많이 되죠. 이 집에서 이제 뭐 멍하니 TV 켜놓고 뭐 이렇게 있는 것보다는 훨씬 좋더라고요. 불 앞에서 가족이 옹기종기 앉아가지고 추억도 많이 만들게 되고요. 뭐 이제 그런 거는 사실 돈으로 따지기 어려운 그 가치가 분명히 있는 거더라고요. 그래서 난방기구로서만의 역할보다는 저처럼 감성적인 부분이 더 끌린다면은 뭐 불편하고 비싸고 뭐 어쩌고 이제 해도 벽난로를 하는 것도 괜찮다고 생각해요. 이 불편함마저 즐길 수 있으면 최고죠. 그래서 내가 벽난로를 설치하는 그 목적이 난방이 주 목적이고 난방비를 절약하는 게 목표라면은 벽난로는 아마 이제 불편하기만 하고 생각보다 합리적이지 않을 수가 있다는 겁니다. 그냥 비싼 장식품 되는 거예요. 벽난로가 주는 감성이 뭐 좋긴 한데 솔직히 벽난로가 주는 불편함이 생각보다 좀 크긴 해요. 일단은 여름에 장작 준비부터 빡셉니다. 이걸 이제 미리미리 사가지고 비 안 맞는 데다가 잘 쌓아 놓고 또 이제 말려야 됩니다. 비 맞으면 안 되고 또 그 장작을 필요할 때마다 조금씩 그걸 이제 실내로 또 옮겨야 되는데 이게 정말 귀찮아요. 또 불 지필 때 필요한 작은 장작도 미리미리 만들어 놔야 되고요. 이게 장작 떼고 뭐 이제 난 재도 치워야 되고 벽난로 청소나 연통 관리도 해줘야 되고요. 그래서 확실하게 아셔야 되는 거는 이 벽난로는 생활을 편하게 해주지 않는다는 겁니다. 어찌 보면 안 그래도 뭐 이것저것 할 일이 많은 이런 주택 생활에서 일거리만 더 만드는 게 돼요. 나는 잔디 깎고 잡초 뭐 뽑고 이제 그런 게 별로 안 귀찮다. 사부작 뭔가 소일거리 하는 걸 좀 즐기는 타입이시라면 모를까. 편안한
릴렉스한 그런 어디 펜션 같은 데 온 것 같은 전원 생활을 꿈꾸셨다면은 이 벽난로는 컨셉이 안 맞아요. 이건 진짜 부지런한 사람이 쓰는 물건이에요. 그리고 이제 여기서 중요한 포인트가 하나 더 있습니다. 벽난로가 잘 맞는 집은 사실 따로 있어요. 전원생활 관련된 이제 인터넷 카페 같은 데 보니까 막 난방비가 한 달에 뭐 50만 원, 100만 원 나온다는 집도 종종 있더라고요. 그래서 저는 이제 이 벽난로를 보조 난방 개념으로서 같이 쓰면 좋겠다 이런 기대가 있었어요. 막상 살아보니까 이 집이 단열이랑 기밀이 잘 돼 있으면은 기능적으로 벽난로가 뭐 굳이 꼭 필요하진 않습니다. 뭐 이제 요즘 같은 겨울에도 아침 저녁으로 저희 집 보일러 한 40분 정도만 돌리면 이제 집안의 온도가 한 20도에서 21도 정도로 꽤 잘 유지되더라고요. 뭐 애 때문에 이제 좀 더 따뜻하게 지내고 싶어가지고 벽난로를 같이 쓰는 거지 사실 난방이 부족해서 켜는 건 아니에요. 근데 만약 환기가 따로 필요 없는 뭐 패시브하우스급 이제 그런 집이라면은 솔직히 벽난로는 안 쓸 것 같아요. 그 정리해 보면은 벽난로가 잘 어울리는 집은 따로 있습니다. 어떤 집이냐면은 우풍이 좀 있는 집, 보일러만으로는 난방비가 감당이 안 되는 집, 그리고 혹은 창고나 이제 뭐 온실 같은 이제 그런 그 뭐랄까 입식 생활을 하는 그런 공간, 그런 데는 벽난로가 잘 어울리죠. 바로 동선입니다. 저도 이 부분은 솔직히 좀 간과한 부분이에요. 이 벽난로 설치할 때 뭐 이것저것 많이 따져보긴 했었는데 막상 이 동선에 대해서는 깊게 생각 못 해봤거든요. 이 벽난로라는 게 장작을 계속해서 공급을 해줘야 되는 물건이잖아요. 이 장작을 보관하는 곳에서 이 벽난로까지의 동선이 정말 중요해요. 저희 집은 2층에 벽난로가 있기 때문에 장작 보관 1층에다 해야 되고 그걸 장작 가방에 넣어가지고 들고 2층까지 올라와야 되는데 이제 삥 눌러가지고 올라와야 돼가지고 진짜 힘들어요. 가능하면은 이제 카트나 이제 구루마 같은 데다가 장작을 딱 실어서 옮길 수 있는 동선에 그 장작과 벽난로가 있는 게 그게 제일 좋다고 생각이 들더라고요. 저처럼 2층에 벽난로 설치하려면은 엘리베이터를 먼저 다시는 걸 고려해 보시기 바랍니다. 정리해 보면 이렇습니다. 벽난로는 합리적인 소비는 아닙니다. 불편하고 귀찮고 돈도 많이 들어요. 근데 그 모든 걸 알고도 그래도 좋다 이제 느낀다면은 감성템으로서 벽난로를 구매하는 게 좋은 선택이 될 수 있어요. 저처럼요. 그 모르고 하면은 후회하고 알고 하면은 그래도 후회는 안 할 것 같습니다. 이게 이제 제가 벽난로를 쓰면서 느낀 제일 솔직한 어떤 결론이에요. 벽난로를 고민 중이신 분들께 도움이 됐으면 좋겠습니다. 내용이 유익했다면 구독, 좋아요 꼭 부탁드립니다. 감사합니다.